সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাইলা, রমজানুল মুবারকর রোজা মাসর প্রথম অংশ অইলো রহমত। সোনা ভাইয়াইন, কথা আনাইন বুঝো, কাইলকেও আব্দুল আহাদ মরি ইসলামবাড়ি যুদি রোজা মাসখান পাইন, তে আল্লার ওয়াস্তে জুড়াতে অনুরোধ করমু, ই রহমতটারে আল্লার গেছ তনে চাইয়া আনিয়া কিয়ামতর ময়দানো ইজ্জতি অইয়া, জান্নাতি অইয়া আল্লার দরবারো উঠমু। সুবহানাল্লাহ। আল্লায় তৌফিক দিতা কউক্কা ইনশাআল্লাহ। কথা আনাইন মনো থাকবো নি? কারণ বউত মানষে মনে করে রোজা মাসে তো উপাস থাকলাম আর কিতা। অউ মনে করে রোজা অইগেছে। না গো ভাই, রোজাদারর লাগি রোজা মাস এক নিয়ামত। জুরে কইন সুবহান। আমার ভাই অকল, বন্ধু অকল, রহমত শব্দের অর্থ অইলো দয়া। বুলে, কিতার লাগি দয়া? কে করবো দয়া? কেনে করবো দয়া? কিতার লাগি করবো দয়া? রহমত শব্দের অর্থ, মাত্তা নায়, রহমত শব্দের অর্থ দয়া। রোজা মাসর প্রথম 10 দিনরে কয় রহমত। দেখইন জানো ক্যালেন্ডারো লেখা পাইবা, প্রথম 10 দিন রহমতের। মাত্তা নায়, প্রথম 10 দিন রহমতের। এর অর্থ কিতা? প্রথম 10 দিন অইলো দয়ার। কিতার? কার দয়া? আল্লার দয়া। কিতার লাগি দয়া? বুলে, যে মানুষটা গুনা করছে, যে মানুষটা নমাজ ছাড়ছে, মিছা মাতিছে, ই জমিনো হালাল পথে চলছে না, মানষর হারাম খাইছে, বিভিন্ন নমুনায় নিজরে গুনাগার বানাইয়া চলছে, কিন্তু রোজা মাস আইতেউ আল্লার গুলাম বন্দা বান্দি তওবা করে, মনে মনে কয়, "আল্লাহ, তুমার নবীজিয়ে ফরমাইছইন, যে মানুষে রোজা মাস পাইয়া জীবনর গুনা মাফ করাইতো পারছে না, এর মতো কপাল পুড়া ই জমিনো আর অইতো পারে না। ও মওলা, আমি জীবনর লাগি তওবা করলাম, আমি আর গুনা করতাম নায়, আর নমাজ ছাড়তাম নায়, আর মিছা মাততাম নায়, আর হারাম খাইতাম নায়। মাবুদ গো, আমি রোজা ধরা শুরু করছি কেবল তুমি আল্লারে খুশি করার লাগি।" আল্লার বন্দায় রোজা ধরা আরম্ভ করছে, সময় মতো ফজরর নামাজ পড়ে, জুহরর নামাজ পড়ে, আসর মাগরিব পড়ে, এশা পড়ে, তারাবি পড়ে, আল্লার গেছে রুনাজারি কান্নাকাটি করে। আমার ভাই অকল, বন্ধু অকল, এই মানুষটা একটা দুইটা করি করি 10টা দিন অতিক্রম করে, আর বিশেষ করি ইফতার সামনে লইয়া আল্লার গেছে কান্নাকাটি করে। এই মানুষটা যত বড় গুনাগার অয় না কেনে রে ভাই, প্রথম 10টা রোজার মধ্য দিয়া এই মানুষটা আল্লার খাস দয়ার ভিতরে ঢুকি যায়। ও ভাই, দুনিয়ার মানুষে যুদি মানষর গেছে একদিন, দুই দিন, 10 দিন গিয়া মাফ চায়, মানষে যত বড় অন্যায় করে না কেনে, মানষরে মানষে মাফ করি দিলায়। আর আল্লাহ রহমানুর রহিম, গাফুরুর রহিম, আল্লাহ দয়ালু, পরওয়ারদিগারে আলমে চাইন, "উদউনি আস্তাজিব লাকুম", বন্দারে তুই আমার গেছে চা, আমি তোর চাওয়ারে পূরণ করিয়া দিমু। আল্লার গুলামে যে আল্লার গেছে তাহাজ্জুদর সময় কান্দে, সেহরির সময় কান্দে, তারাবি পড়িয়া কান্দে, ইফতার সামনে লইয়া কান্দে, জুহর পড়িয়া কান্দে, আসর পড়িয়া কান্দে, ফজর পড়িয়া কান্দে, আর কয়, "আল্লাহ, তুমি রহমান রহিম।" তুমার নবীয়ে ফরমাইছইন, প্রথম 10 রোজা অইলো রহমতর 10 দিন। মাবুদ গো, তুমার গেছে ভিক্ষা চাইয়ার, এই 10 দিনর ভিতরে তুমি আল্লায় তুমার গুলাম বন্দারে তুমার দয়া করি মাফ করিয়া দিলা। বিশ্বাস রাখতে পারইন, এই 10 দিনর ভিতরে যত বড় মানুষ নাফরমান অই যায় না কেনে, এই মানুষটা আল্লার দয়ার ভিতরে ঢুকি যায়। সুবহানাল্লাহ।